చూడండి ఫ్రెండ్స్, 100 కేజీలు ఉంటాము. ఒక ఇది ఎత్తుకొని పోండ్రా అంటే చేస్తాము. శక్తి లేదు, ఎనర్జీ లేదు, అది లేదు, ఇది లేదు అని ఈ చిన్న చీమ చూడండి ఎంత బాగా క్యారీ చేస్తూ ఉందో. ఒక మిక్చర్ ఫుడ్ దానికి కావలసిన ఆహారాన్ని ఎంత బాగా తీసుకెళ్తామని చూడండి. మనం చూస్తే నడవలేము, చేయలేము. ఆ చిన్న చీమ దాని ఆహారం కోసము ఎంత బాధపడిపోతుందో చూస్తారా. ಕೆಳಗಡೆ ಎಷ್ಟು ಸತ್ತೋಗಿದ್ರು. ನಾವು ಬೇರೆ ಇಲ್ಲೇ ಕೂತ್ಕೊಂಡ್ಬಿಟ್ಟೆ. ಓಡೋಗಿರ್ತಾವಲ್ಲ, ಸ್ಮೆಲ್ಗೆ ಓಡೋಗು. ಇಲ್ಲಿ ಕೆಳಗಡೆ ಹುಲ್ಲಿದ್ರೆ ಇದಾಗ್ತವೆ, ಒಂದೊಂದು ಏನು ಆಗಲ್ಲ, ಒಂದೊಂದು ಸತ್ತೋಗ್ತವೆ. ಕರೆಕ್ಟಾಗಿ ಅದ್ರ ಮೇಲೆ ಭಾರ ಬಿದ್ದರೆ ಇದಾಗುತ್ತೆ, ಇಲ್ಲಾಂದ್ರೆ ಪಕ್ಕ ಹೊಟ್ಟೋಗ್ತವೆ.